훈제로 굽는 치킨 낭만장작을 다녀와봤는데요. 일단 분위기가 그냥 미쳤어요. 진짜 홍련남부가 그대로 있어서 향부터 이미 합격. 네이버 예약하고 가면 닭죽도 서비스로 주고 특히 이거 누룽지 통닭은 무조건 먹어야 됩니다. 알싸한 마늘 소스랑 달콤한 향이 올라오는데 훈연으로 오래 구워서 살이 그냥 축축 찢기는 그 부드러움. 그리고 여기에 얼음 맥주 한 잔 딱! 이 조합은 그냥 말이 필요 없어요. 세트 메뉴에 나오는 오뎅탕도 직접 끓인 건데 캬 소리 절로 나는 찐 안주예요. 1차, 2차 필요 없이 그냥 분위기 좋은 낭만장작 완전 추천입니다.